갖가지 생활용품이 어지러이 놓여 있습니다. 지하 창고방 같은 분위기인데요. 그런데 이곳 한 남성이 타인의 건물 지하 공간을 개조해서 수개월간 살아온 비밀 주거지였습니다. 지난 3일 미국 오리건주의 한 공동주택에서 일어난 일인데요. 건물 1층과 지면 사이 좁은 공간에서 이상한 소리가 들린다는 주민 신고에 경찰이 출동해 수색하다 발각된 겁니다. 또 수상한 남성이 차를 세운 뒤 지하로 들어갔는데 불빛이 새어나오는 것을 목격했다는 증언도 나왔죠. 당시 이곳엔 침대, 의자 등 가구는 물론 TV와 선풍기, 심지어 게임기까지 설치돼 있었습니다. 건물의 전기 시스템에서 불법으로 전기를 끌어갔고 마약류를 흡입한 흔적도 발견됐는데요. 경찰은 현장에서 폭행과 절도 등 전과를 가진 40대 남성을 검거했습니다. 경찰은 방 안의 물건들은 전부 훔친 걸로 추정된다고 밝혔는데요. 마치 영화 기생충을 보는 것 같은 이번 사건에 미국 전역이 놀라움을 금치 못하고 있습니다.